ఆంధ్ర తెలంగాణలో తక్కువ ఫీజులతో హై క్వాలిటీ రిజల్ట్స్ ఇస్తున్న ఏకైక సంస్థ తిరుమల్ ఐఏఎస్ ఇన్స్టిట్యూట్. 24 గంటలు నాన్ స్టాప్ డ్రైవ్. చెన్నైలో మెట్రో రైళ్లు రద్దు, 11 సబ్వేలు మూసివేత, 980 పునరావాస కేంద్రాలు, రంగంలో 16,000 మంది వాలంటీర్లు, పలు జిల్లాల్లో రెడ్ అలర్ట్. ఏపీలో గత నెల తుఫాన్ ప్రభావంతో విజయవాడలోని సింగ్నగర్ను వరద ఎలా ముంచెత్తిందో ఇప్పుడు తమిళనాడు రాష్ట్ర రాజధాని చెన్నైతో పాటు పలు ప్రాంతాలు అలా మునిగిపోతున్నాయి. అక్టోబర్ 15వ తేదీ అంతా వర్షం పడుతూనే ఉంది. 16న ఉదయం కూడా అదే తీరు దంచుకొడుతూనే ఉంది. రోడ్డుపై నడుంలోతు లోతట్టు ప్రాంతాలు మునక, కార్లు, బైక్లు కొట్టుకుపోతున్నాయి. భారీ వర్షాలతో చెన్నై నగరంలో జనజీవనం స్తంభించిపోయింది. తుఫాన్ ప్రభావంతో గత 2-3 రోజులుగా కురుస్తున్న వర్షాలకు చెన్నై ప్రజలు తీవ్ర అసౌకర్యానికి గురవుతున్నారు. చెన్నైలోని వేలచేరిలో వేలాది ఇళ్లు నీట మునిగాయి. చెన్నైలో భారీ వర్షాలతో 11 సబ్వేలు మూసివేశారు. చెన్నైలో సాయంత్రం వరకు మెట్రో రైళ్లను తాత్కాలికంగా రద్దు చేశారు. సహాయక చర్యల కోసం 16,000 మంది వాలంటీర్లను సిద్ధంగా ఉంచారు. చెన్నైలో 980 పునరావాస కేంద్రాలను ఏర్పాటు చేశారు. వరద ప్రాంతాల్లో రెస్క్యూ ఆపరేషన్ కొనసాగుతోంది. చెన్నై, తిరువళ్లూరు, చెంగల్పట్టు జిల్లాలకు అధికారులు రెడ్ అలర్ట్ ప్రకటించారు. అన్ని ప్రభుత్వ కార్యాలయాలకు, విద్యాసంస్థలకు సెలవులను ప్రకటించారు. పునరావాస కేంద్రాలకు వేలాది మందిని తరలించారు. ముఖ్యమంత్రి స్టాలిన్ పరిస్థితిని దగ్గరుండి సమీక్షిస్తున్నారు. ఎలాంటి పరిస్థితినైనా ఎదుర్కొనేందుకు సిద్ధంగా ఉండాలని అధికారులను ఆదేశించారు. చెన్నైలో ప్రాణ నష్టం ఏం జరగకుండా అవసరమైన ముందస్తు చర్యలు తీసుకోవాలని సూచించారు. ఇప్పటికే కొన్ని ప్రాంతాలు నీట మునగడంతో రేపు గడవడం ఎలా అన్నది ఇప్పుడు ఉత్కంఠగా మారింది. వాయుగుండం తీరం దాటే అవకాశం ఉండడంతో అతి భారీ వర్షాలు కురిసే అవకాశం ఉంది.